สนับสนุนโดยเหล็กเส้นกาสร้างคู เหล็กที่แข็งแกร่งทนทานได้มาตรฐานสากล ISO 9001 เพราะความแข็งแรงต้องเริ่มต้นจากฮากฐาน เหล็กเส้นที่ได้มาตรฐานสากลต้องเหล็กกาสร้างคู โรงงานตั้งอยู่ที่หลัก 13 เมืองไกรสรพรหมวิหาร แขวงสะหวันนะเขต สนใจข้อมูลติดต่อตามหน้าจอ มีบริการจัดส่งทั่วประเทศในราคาที่เป็นกันเองกันเอง สำบายดีพีเพิลชาวเน็ต จากที่ประชาชนถามมาว่าลุงเทอเป็นผีเหลอสาวสะหวัน คือค่าดองแพงกะด้อ มื้อนี้เฮาสิมาวิเคราะห์เจาะลึกทะลุขะล่นนำกันว่าเป็นผีเหลอสาวสะหวันจึงค่าดองแพง โดยอิงเซอปัจเจอพื้นฐาน สะหวันนะเขตเป็นแขวงใหญ่ มี 15 ตัวเมือง และประชากรหลายที่สุดในบรรดา 17 แขวง จึงเฮ็ดให้สะหวันนะเขตนั้นมีผู้สาวหลายกว่าทุกๆแขวงในประเทศลาว ตามหลักการแล้วเมื่อผู้สาวสะหวันนะเขตมีจำนวนหลวงหลาย ค่าดองมันก็ควรจะถืก แต่อย่าลืมว่าผู้ชายก็หลายกว่าทุกๆแขวงเช่นเดียวกัน ก็เลยเฮ็ดให้สาวสะหวันนั้นลอดเงื้อมือบ่าวสะหวันนำกันยาก เลยเฮ็ดให้คนที่ยังโสดและไปคบกับคนแขวงอื่นได้นั้น ค่าดองมักจะแพง เพราะกว่าสิโสดมาถึงจุดๆนี้ได้มันบ่แม่นเรื่องง่ายๆ ปัจเจอที่สอง สะหวันนะเขตเป็นแขวงที่มีความหลากหลายทางด้านชนเผ่าและวัฒนธรรม สะหวันนะเขตมีสามเผ่าหลักๆ คือลาวลุ่ม บรู และผู้ไทย จากการวัดสนีค่าดองแล้วสาวลาวลุ่มค่าดองแพงที่สุดในสะหวัน แต่ฮีตคองก็ธรรมดาเว้าจากันได้ ส่วนค่าดองของสาวๆเผ่าบรูก็มีแพงปานเลอและฮีตคองก็โอเค ส่วนสาวผู้ไทยนั้นค่าดองก็จัดอยู่ในลำดับกลางๆ แต่ว่าฮีตคองนั้นสุดโหด ถ้าเจ้ามาเจอฮีตผู้ไทยแล้วเจ้าสิฮู้ว่าคำว่าฮีตน่ะย่อมาจากคำว่าขูดฮีตดีๆนั่นเอง ลุสาวกกก็จะได้ค่าหลาย ลุสาวปายก็จะได้ค่ามาก คันมาเจ้าจีบสาวผู้ไทยนี่ย่างพลาดก้าวเดียวชีวิตติดลบโลดนะ เพราะตราบที่เจ้ายังบ่ทันได้เป็นเขยผู้ไทยนี่ เจ้าจะบ่มีสิทธิ์ทำโตกระแดะแซะๆซ้ำๆมาล่ำมาลอยกับลูกสาวเขาได้ คิดเอาแต่ว่าถ้าเจ้าคบกับผู้สาวผู้ไทยคนหนึ่งแล้วมายามเฮือนเขา แต่ถ้ายังบ่ทันได้รับการแอคเซปต์จากพ่อแม่พี่น้องเขานะ เหยียบคันไดกินหมู เหยียบประตูกินควาย บ่แม่นว่าเขาสิห่าควายให้มึงกินนะ เขาสิไหม้กินควายโหมึงหั่น ถ้าเว้าถึงการเทิงเนื้อเทิงโต แฮ่งเป็นสิ่งที่หนักหนาสาหัส สูนมือนะเซแสน สูนแหนนะเซล้าน และถ้าเจ้าลงไปจับนมสาวผู้ไทยนะ ลองคำนวณเอาเองว่าเจ้าสิเซเท่าเลอ แต่อันที่เว้ามาทั้งหมดนี่ก็มันก็เป็นฮีตคองแต่เก่าพุ้นดอก เดี๋ยวนี้มันก็ย้อนย่านกันแน่แล้ว หลายคนก็อาจจะสงสัยว่า เฮ้ย พวกผู้ไทยฮีตคองสูคือมาโหดตายกะด้อ สูเป็นเพ้อมาแต่ซิเลอ คือพิลึกพิโลกะด้อ ลุงสิจ่มเมื่อฟังแบบสั้นๆ ว่าผู้ไทยก็คือคนลาวนี่แหละ แต่เป็นชนเผ่ากลุ่มใหญ่ที่มีภาษาวัฒนธรรมและอารยธรรมอันยิ่งใหญ่ของตนเอง เมื่อในครั้งอดีตกาลเหิงนานมาแล้ว พวกเฮาเคยมีอาณาจักรปกครองตนเองอยู่ทางภาคตะเวนออกของประเทศลาวปัจจุบัน สถานที่แห่งนั้นถือเอิ้นว่าเมืองวังอ่างคำ เป็นจุดตั้งถิ่นฐานของผู้ไทยออริจินอล ถึงจะผ่านกาลเวลามานับพันๆปี แต่ความเป็นผู้ไทยนั้นบ่เคยจืดจาง โดยเฉพาะภาษาและคำเว้า อีกสาเหตุหนึ่งที่เฮ็ดให้สาวสะหวันค่าดองแพง ก็อาจจะเป็นย้อนผู้สาวสะหวันมีแต่คนงามๆ คนขี้ร้ายก็มี แต่ว่าคนงามหลายกว่า สาวสะหวันลุลานพอกระโดดแห่งดินแดนไดโนเสาร์ ถ้าสิเว้าเรื่องความงามแล้วบ่เคยน้อยหน้าผู้เลออยู่แล้ว บ่ว่าจะเป็นสาวลาวลุ่ม สาวบรู หรือผู้ไทย กะละออลือปานแต้มเอาทั้งรูปร่างหนังหน้าและผิวพรรณ สาวสะหวันบ่เคยยอมแพ้ผู้เลอ คันสิเว้ากันแบบง่ายๆ ก็คนสะหวันหน้าตาดีหั่นละ ค่าดองมันก็ต้องแพงตามๆกันเป็นธรรมดาเว้ย อีกอย่างหนึ่ง นอกจากความงามแล้วสาวสะหวันนั้นเปี่ยมล้นด้วยเสน่ห์ โดยส่วนหลายแล้วก็มีความสุภาพนอบน้อม พร้อมด้วยสำเนียงเสียงเว้าอันอ่อนหวานที่ฟังแล้วสบายหูหู ถ้าเพื่อจะฮู้ว่าสาวสะหวันเว้าแล้วสบายหูหูมันเป็นแนวเลอ ก็ลองไปส่องอยู่เฟซบุ๊กของสาวอิ๋ว และถ้าผู้เลอที่จะฮู้ว่าสำเนียงสะหวันที่ฟังแล้วแซ่บหูหูปานเลอ ก็ไปฟังได้อยู่เฟซบุ๊กเจ๊นางพ่อใจ ช่วงนี้กำลังเปิดร้านขายคำ ซื้อตอนนี้สอนฟรีวิธีด่าผัวเอาชนิดที่ว่าเฮ้อเส้นเลือดในสมองแตะตายเลยก็ได้นะเจ๊นางด่านะ และสาวสะหวันนั้นก็ยังมีอีกหลายเวอร์ชัน แล้วแต่ว่าเจ้าสิพบเวอร์ชันเลอ และถ้าเจ้าไปพบเวอร์ชันสาวผู้ไทยเมืองอาสาพรนะ อาโกย มึงสิอ่อนทั้งกระดูก ต่อให้มันนั่งด่าหมดมื้อก็ยังบ่ฮู้สึกเจ็บ เพราะทุกคำนั้นมันอ่อนซ้อยเกินสิบรรยาย เจ้าลองไปฟังเองละแล้ว เว้ามาแล้วกูจะเมือบ้านเกิดโลด และก็ยังมีอีกหลายสาเหตุที่เฮ็ดให้สาวสะหวันนั้นค่าดองแพงนั่นแหละ กูจั่งบ่อยากเอาเมียอยู่สะหวันนะ สิไปเอาอยู่แขวงอื่นเสียมันแล้ว ค่าดองแพงกะละ บ่มีเงินแต่ง และสุดท้ายก็ขอฝากแนวมีสาระแน่น้อยหนึ่ง ถึงบรรดาพ่อแม่ผู้ปกครองที่มีลูกสาวงาม กรุณาฮับฮู้ทั่วถึงกันว่าตอนนี้แขวงสะหวันนะเขตเฮาถืกแหนมจากคนอื่นว่าค่าดองลูกสาวพวกเจ้านั้นมันแพงเกินดัชนีค่าครองชีพ ข้อยได้คาดคำนวณเบิ่งอย่างละเอียดแล้ว สมมุติว่าชายผู้หนึ่งเฮ็ดเวียกเป็นพนักงานรัฐกร โดยเงินเดือนเดือนละ 1 ล้าน 2 แสนกีบ แต่หักค่าน้ำมันรถ ค่าห้อง ค่ากิน ค่าอยู่ ค่าน้ำ ค่าไฟ ค่าอินเทอร์เน็ต ค่านั้นค่านี้ มันสิเหลือเท่าเลอ แล้วพอต้องได้เก็บเงินแต่งเม 50 ล้าน ปีเลอมันสิครบ มีบางอีผู้สาวที่มั่นหมายจะแต่งกันนะ หมดประจำเดือนก่อนพอดี จะแต่งกันไปก็เอ้อแม่แพ้ลูก บ่ได้ บ่มีความหมาย แต่บ่มีผู้หญิงผู้เลอที่เขาจะท่าได้เหิงปานนั้นดอก เขาก็ต้องไปแต่งงานกับคนที่มีเงินพอ แล้วชายคนนั้นก็บ่อยากเฮ้อมันเป็นแบบนั้น เขาก็ต้องเฮ็ดบางสิ่งบางอย่าง ซึ่งอาจจะนำมาซึ่งการโกง ສໍ้ลาดบังหลวง เพื่อหาเงินมาแต่งเม การโกงก็ส่งผลเสียต่อทั้งประเทศชาติ และระบบการคุ้มครองของรัฐ เฮ็ดเฮ้อรายฮับบ่เฮาคั่ง รายได้ของรัฐหลุดลง และผลเสียอีกหลายอย่างที่จะตามมาเด้อพี่น้องเอ๋ย ข้อยคิดว่ารัฐบาลควรจะมาซอยเจรจา เฮือค่าดองถืกลง เฮือแทนเหมาะกับสภาพเศรษฐกิจของบ้านเฮา เพื่อป้องกันปัญหาการສໍ้ลาษบังหลวงที่อาจจะตามมาตามแนวทางนโยบายของภาครัฐที่ต้องการเฮือประเทศเฮาปราศจากการคอร์รัปชัน ปัญหาอันยิ่งใหญ่มันอาจจะเกิดมาจากจุดน้อยๆ แบบนี้แหละเจ้านายเอ้ย และก็ฝากถึงบรรดาพ่อแม่ที่มีลูกสาวงามทั้งหลาย สูก็อย่าพากันหน้าเลิศหลาย ฮู้อยู่ดอกว่าเลี้ยงลูกสาวมากว่ามันสิใหญ่ปานนี้นะมันยากมันลำบาก แต่ก็เห็นเจอลูกเพิ่นลูกโตแน่ คิดเบิ่งแม่ว่าแม่ข้อยกว่าสิเลี้ยงข้อยใหญ่มาปานนี้ก็ไม่ได้แม่นเรื่องง่ายจักนิด รอดตายจากรถจักรล้มตอนสมัยเฮนมาถึงมื้อนี้มันก็บุญมีแม่นน้อยแล้ว และที่สำคัญก็คือค่าดองแพงนี่ได้หมายความว่าเขาสิอยู่นำกันอย่างมีความสุขเสมอไป มันก็ขึ้นอยู่กับความฮักความเฮาเจอของคนสองคน หลายคู่ที่แต่งกันไปด้วยค่าดองหลายร้อยล้าน แต่งกันไปพอมีถึงปี หนีจากกันก็มีอึด บางคู่แต่งกันด้วยเหล้าไหไก่โต ไม่ได้ยิ่งใหญ่หรูหราพิเลือทั้งนั้น เขาก็ยังครองฮักนำกันอย่างมีความสุขจนแก่เฒ่าก็มีมีอึด ขอนำได้พ่อแม่พี่น้องเอ้ย หลุดๆ กันแน่ก็ได้ อย่าเฮือเงินอยู่เหนือความฮักกระดักกระดอ สำหรับผู้ที่กำลังสิเอาลูกเอาเมก็แชร์คลิปนี้ไปเฮือพ่อเฒ่าแม่เฒ่ามึงเบิ่ง พอสิได้เฮาเจอเหตุผลนำกัน ขอขอบเจอ สนับสนุนโดยน้ำดื่มโลมาคำ น้ำดื่มสะอาดเพื่อสุขภาพ น้ำดื่มของคนลาวแบรนด์สวิตและแบรนด์เดียวในประเทศลาวที่ได้มาตรฐานสากล ISO 22000 เพื่อสุขภาพที่ดีของท่านและความฮู้สึกของพวกเรา โลมาคำ